ఈ సైట్ వచ్చి వీరాపురంలో వర్క్ జరుగుతుంది. పైన జీరో క్రాంక్ కప్పించేసి వాడినాం. కింద సైడ్ వచ్చి ముక్కాల గడదంకి ఇటు మామూలుగా మనం మ్యాగ్నెట్ వేస్తాం చూడు, అవే వాడుతున్నాం. ఎందుకంటే రఫ్ అండ్ టఫ్ వాడాలంటే ఇవే మేలునా, ముక్కాల గడద మ్యాగ్నెట్. పైన యూజ్ చేయడం తక్కువ ఉంటుంది కాబట్టి జీరో క్రాంక్ కప్పించేసే వాడినాం. అదిగా హైట్ ఉంటుంది, డోర్ తీసుకోవాలంటే కష్టంగా ఉంటుంది కస్టమర్స్కి. చూడ ప్లేవుడ్ వర్క్ కూడా నా నెంబర్కి అయితే కాల్ చేయండి. డోర్స్ కానీ, టేక్ డోర్స్ కానీ, టేక్ ఫ్రేమ్స్ కానీ అన్నీ ఉంటాయన్న మన దగ్గర.